안녕하세요. 딱새소리예요. 오늘은 기침, 가래, 폐에 좋은 자리, 천식에 좋은 자리를 알려드릴게요. 이렇게 폐에 좋은 자리들은 팔에 있어요. 팔. 자, 엄지손가락이 수태음 폐경이랑 이렇게 연결돼서 팔까지 척태혈자리 잡는 방법 알려드릴게요. 우선은 자, 팔을 뻗어보세요. 자, 엄지손가락 라인이 전부 다 폐가 좋은 자리예요. 여기까지 여기로 끝나요. 자, 우리 척태혈자리는 여러분 알기 쉽게 제가 펜으로 표시를 한번 해드릴게요. 잘 보세요. 우선은 척태혈을 잡을 때는 여기 구부러지는 자리 있죠. 이렇게 팔을 구부렸다가 폈다가 하잖아요. 이 자리에서 자, 원래 4분의 1로 갈라야 되는데 2분의 1 가르기는 쉽죠. 자, 2분의 1 반을 한번 뚝 갈려볼게요. 자, 2분의 1 됐죠? 자, 여기도 반, 여기도 반 갈라볼게요. 자, 그럼 어떻게 되냐면 하나, 둘, 세 번째. 자, 밑에서 올라가면 여기 위에 요 자리가 요 위에 자리. 자, 손으로 만지면 엄지손가락으로 만지면 자기 손가락 엄지로 하나 정도 사이즈랑 비슷하게 나와요. 자, 엄지 하나 이렇게. 그러면 1.5cm 정도 들어가는 것 같아요. 여기를 누르고 자, 이렇게 비벼주세요. 아, 기침 많이 하는 사람 아파요. 진짜 어마무시하게 아파요. 근데 천식에도 좋고 기침 많이 하는 사람들한테도 여기가 최고혈이에요. 여러분 잘 알아두면 기침 많이 할 때 여기 도움이 많이 될 거예요. 여기만 하는 게 아니라 요 반대손도 자, 이렇게 뻗어서 자, 반대손은 제가 알려줬죠? 반을 잡고요. 자, 또 반을 잡고요. 여기 이게 엄지손가락 대면 딱 요 정도. 자, 요 정도 1.5cm 정도 들어간 자리를 이렇게 비벼세요. 양손 다 이렇게 비벼주시는 게 좋아요. 자, 어린 아이들도 이렇게 비벼주면 기침이 잘 멈춰요. 천식에도 좋으니까 참고하시고 여러분 다 건강하게 또 만나요. 안녕.